귀여운 바스크 신화. 한 인어가 오로지 햇빛을 받은 물에서만 헤엄을 쳤다. 그러자 해도 점차 그 인어를 사랑하게 되었다. 해는 자기 혀를, 그러니까 아름다운 무지개를 내밀어서 인어를 끌어올려 자기에게 데려왔다. 둘이 합쳐지자 기쁨의 눈물 일곱 방울이 생겨났다. 곧이어 해는 인어를 도로 뱉어냈고 인어는 커다란 별똥이 되어서 점점 자라나더니 결국 달이 되었다. 여명이 되면 해도 달도 보이지 않는데 왜냐하면 둘이 또다시 합쳐지는 중이기 때문이다. 하지만 우리는 대신 그 자녀들인 수많은 별들을 볼 수 있다.